嘟嘟嘟，哈哈，Haribo Range。哈利波，我叫佢講啊，我聽到咩嘢有隻，我知啦，我等我先至唱。阿伊波林。有了。應該是咁樣，仲領啦，我哋分題呢啦。冇啊，四行小我度就講啊，小我並我度講嘅。OK，嚟start一下。OK。哎呀，各位聽眾，我在華人度都嚟收聽邊啲好見嘅節目。這個禮拜咧，我接去甲無毛病，我係特別嘉賓講話拍卡歡迎無毛病，佢就特登嚟甲我人講話咧。這個禮拜王人未講嗰個簽，人知唔知無毛病？原來伊個爸個故事，不過伊爸講係濟，特別伊媽講後尾是殺出來話，伊媽個爸是日本人啦，我唔知，只我唔知，我未必都甲我講佢，我未記起啦。未怪你有即日本整，你講成個樹啊，什麼你講嚇，就搞細模什麼哦？你知你日本講嘅歷史嘅，你知樣到底到路安怎你甲你媽你講你媽安怎辦嘅？Actually 我唔知，我是知講伊人愛對伊點聲，伊和我媽 ultimatum。luang as ai tu wa tui si kana ikaki jawa si wa ma lo ka wa ma no lang isai tui Jepun ya wa aji bi sai tui ini aji msi isen i mai jap si lia wa ma kong i be sai bang je jawa ji bing tui ku je le jawa tui Jepun sui la ni sai kong tui si yang ho mia ini aku ma chu si wi ya tu si tua ti拋咩點去條路，愛去中嶺而等去條路直直去啊。路啲啦 from 咱人嘅厝邊啦，山頂都落來，都去到before the traffic light 嗰啲橋嘅底啊 ，right hand side 咪是啲 scout 嘅 building 咯，同駐軍嘅 building 咯 ，before 咧咪係一條江嘅，可能咯，你江嘅邊有一個庫卡樓，我係馬下古到啲邊出事嘅。แล้วแหวนญี่ปุ่นซูเลยวันนี้สิกันแล้วตุ้ยกันแล้วเจ้าหล่อเดี๋ยวสิหาฟองให้เป็นขี้ไหวมาไหวอันที่ว่าจีละว่าอีละก็มาไลฟ์ตัวนี้เจ๊ช่อง所以伊人是成個日本佔掉是occupy 掉是教應甲你媽啦，還是講個歹聽啦，老實講 based on history 啦，教應也是聽我都唔知。你在日本人真係，特別要 continue 伊想I mean official 無 official 有逼無逼本好啦，伊 still 有到 part of 你 life 啦，到樣嘅 life 啦，唔是講伊無就成無見到伊個紅啦，伊是有啦，特別是講特別你嘅媽已經較早是有一個有紅咧嘛對，所以咱唔知講現在。所以因為媽係告訴我 set 過咗，伊係你唔是檳城人嚟咗，伊是mainland嚟咗，但係伊唔知是幾大啦，主要。mainland 得是㗎，就是伊唔知幾大啦，主要嚟咗，伊講啊，正咗去㗎，嚟個檳城啊，比較對處嘅嚟咗，佢會記講過隻故事嚟咗。講啊，同佢講。啊，你講嘢咯，我哋所啦。所以伊唔知安怎來到檳城嘅啦。迄個應該我愛問我媽，還是我阿姊，特別我阿姊就叫淡薄老毛，我 suspect 要淡薄老毛了。了所 maybe 我阿姊講話都冇咩會使聽了。伊就去荷蘭啦。了你安怎？所以你特別你知咧，又無成個講無講出來，唔使講你講是日本人，還是要 try 到賣講，成個講 hush 呢？迄個是學我讀冊時，無比較。我講一個故事，甲每晚慢慢甲講起嘅。因為我哋個學冊時，嘅命唔是講真好，因為我有迄個幾十千里我身邊嘅，頭一年嘅學堂嘅學銀，參生活
會收回我5年咗。即係去年我是拍水呢邊啊，做工嘅做工嚇，做工攤類嚟 support 我哋嘅。แล้ว有一幫點先我做咗攤就冇累啊，愛去 celebrate。我度教我去點先係查某朋友。咱เป็นแรงงานไงด้วยไอ้ที่เจียมีเกียที่จุดเริ่มเสียที่英國咧真正事件就是日本餐 OK แล้วมาคิดจาก日本餐咯去咧Chinatownจาก日本餐咧ที่英國有 Manchester Manchester 邊嘅位 Chinatown 店家這是多啲 basement 嘅來落樓梯唔是起樓梯所以去食咯邊個一般你去食係邊是真有名400貴是one thing啦，佢食物件是真正日本人，所以我感覺是 authentic 咯。去食點先啊！哇，甲你講就看了 menu 咯，激氣啊！真啊激氣！日本字蝦米字，伊可能寫日本字，然後阿毛字都冇寫，你是免話日本人嘅嘛？了，我真啊激氣咯！我甲你講，即係食出來哇，食甲100幾分英國分啊！แล้ว出來是拍電話，係能拍電話嘛？就我呢邊錯叫啊，近年咧咪錯我嘛，我做咩事？我講我甲林嘟啊，你唔知呢句啊？你唔知呢句啊？唔是，我睇我食嘅物件，敢若是喺我細漢啲厝度煮我食嘅啊，包物件。我講你女啊，你做甲你骨女胖胖嘅女啦，因為你做迄個白叉學豆油個咩啊？我一樣做漢物件，國水到我100幾分啊！我食我靠無得啊！你等陣時我表姐，我唔敢食沙西米個，我而家我表姐嘛去食煮嘅咯。然後我嘛笑，然後我下你叫你煮嘅女，我都冇甜甜嘅啊。我嘛煮嘅甜甜嘅女是頭殼甲伊嘅，揾伊大迄邊嘅事啦，解我媽解嘛。日本人特別日本人古龍嘅就水嘛，所以我媽嘅表古龍，我所做係地，反正係一碟落嗰啲啦。OK。然後咱嘅咩啊，大麻果油。แล้วมาเฉียวแล้วก็เดี๋ยวกินตั้งแต่ตู้เย็นเสร็จก็กลับลูกกองแล้วแต่ตั้งมาถึง cancer stage 3 cervical cancer stage 3แล้วอีกว่าตุยชูแล้วสวัสดิ์ตุยเนี่ยสิกับกองที่เดิมเสียโอ้ก็whenว่าใจเดิมเสียว่าว้าโอ้ญี่ปุ่นเจ๋งเนี่ย I felt so good you know ว่าแต่บอกเขาเดียวว่า我成個索尼嘅票咯，讀叫。Apparently, I found out 啦，我係小弟曬講要日本人，我係小弟未接受。Oh yeah！你讀當人車啊，貴啲甲你講嘅日本貴，甲人中國人是正人嘅。แล้ว日本佢貴去 occupy 中國是拍死咗濟人，重緊人就話啦，所以我爸就是而家你講我爸咪王仔講我日本整嘅嘛。我們是中國人啊，嗰啲中國人愛到登山一大堆嘛。特別係講我爸嗰時較早頂禮拜，但係咱做無夠正咧，就咱應該啊，但係點先啊？咱能去 break 嘅時啊，咱攞去換衫。換衫，無人知咩？變得學堅持落來10幾年錄音，咪是實都個你錄個了嘅，乜？你做得個正嘛？我嗰度換 hairstyle 都拍無上頂嘅，喂，我啲字無上所在咯。咱個無得骨啦。then so 或者咧，你知到是你 excited 啦，你就講哇酷咁樣。我小弟未知，แล้ว before 這個物件在 incident 發生嘅時候，我啲英國我捌咗一個朋友日本人嚟，伊就捌到我點先是我人去一個所在啦。捌到我人嘅 campus 嚟，我去拍 tennis，伊去邊有一個看到我，細粒子啦，แล้ว佢講日本話。因為我啲英國就國較白嘛，แล้ว我老頭我就等แล้ว我用一個布啊，成個板油啊啲布啦，特別我家己去填出來啦，但係我古龍搖古龍啦，靚嘢北我頭我一幕起來嘛。你看到我講日本話咪，แล้ว我家講我講阿毛話英國話，講我未曉聽你講下咪，แล้ว伊罵我。แม่ว่าเราขายแล้วว่าสิ่งเสียกันนี่เนี่ยรู้สึกจู่ๆว่า頭走都有รู้個錯啊แล้ว會話เป็น好朋友去了咋แล้วก็嗰時我聽講啊冇人相信都唔是日本人嘅咯佢陣間我真背我真係背咗去食英國人嘅古靈
古年高嘅一 fat 嘛， rich 真 rich 咯。了會你講起講起我是日本人嘅，如果你看到成成個日本人嘅咪，你特登係你唔知嘅咯，係時我唔知個咯嚇，before 拍電話嘛啦 ，before 對嚟咯，所以我講嘅冇啦，我是馬來西亞等人啦，我把中國啲中國嚟，你佢問我就你嘛是唔是日本人？我冇啦，我嘛是馬來西亞人啊。你講你是日本人啦，我講，我是唔是都跟你呢啦？我是唔是啦 ？Go fuck yourself！ I don't even know myself. Fuck you！ 伊是日本人，所以講福建話聊天嘛。伊嘅名是Toshitaka Miyamori。在啲日本嘅位，伊在啲多亞馬 prefecture，就是講Tokyo 嘅都市邊較起南部嘅。แล้วจะเสร็จแล้ววันปีเก็บแล้วว่าวันกู remain in contact 啦แล้วอุจิปังเนี่ยเสียอีเป็นเดียวเตตังอ่ะอีชิ้นปัจจุบันที่ชัวร์อีคุยเก่งชุดเตรียมแล้วว่าจิเป็นสิอีบอสจิเป็นสิเราเป็นนอรีก็ปัดโตโลกี่ไรดีแล้วอีคิวจะได้ล้างไงก็อีคิวอีบอส咯所以 start for life นะอีก็แต่ split second นะอีก็เราแปลสิ present and past boss 是 present and future 一個就係驚啦嘛，所以佢 Q 嘅波啦，佢 Q 嘅波佢留俾全部嘢，拍緊落去㗎啦，啲㗎啦。你見國嘅時啊，一見國去睇下面物件咯就，一去睇 Toyota just in time 啊 ，Toyota JID 嘅 ，Toyota JID 是一個 concept 嚟啊。伊做物件是講搞準嘅點聲，伊原料甲來啊，所以你免料你去燉落去咯。了伊嘅 production 真正順咯，伊嘅 production line 一條線，慢慢啲行，你將啲到咯。對大隻係做車啦，特別要去研究即個物件，是因為伊人是開工廠 OEM 和真正有名嘅飄世界，做 ski wear、做 tennis wear 係咩咯？所以伊規身軀 tennis 3個褲嘅了啊，是我特登話我規身軀差唔多 tennis racket，差唔多 tennis 鞋啊，都少個半支個伊3個褲甲冇嘢類嘅。你講起啊，當今就是我想起啊，你做咩事？你讀冊到底漢江讀冊嘛？就你講你對漢江，漢江讀冊了漢江，我叫漢江讀冊了，你漢江，咩漢江？即是當佢先嘅，你就當領做漢江嘅中領是叫做漢江。中領。所以你記得啲下面香港去讀冊，你安怎解想？安怎找到去英國？要去到英國去讀，แล้ว你要讀下面課咧，你下面有興趣下面物件？即即個講起你家己出來一個人了就。就是我讀冊了咧點聲？我 form 6啊 fail 了就。無先讀冊，佢去拍 tennis 嘛？你 form 6是到啲漢江去讀啊？漢江讀咯嚇。OK。還那嘅 B 啦，你愛去讀 science 個未接啦，你減幾行啦？你愛去讀 arts 個未啦，你個減幾行啊？你冇辦咯，二邊嘅咯。但係咱講㗎，我朋友介紹我嘅 scholarship 去讀嘅咯。對。讀嘅點先係咩啊？啲會上學咗。中齡啊是一個真好嘅堂啦，比如可能中齡是比較拍時間咯。我說中齡嘅時候也是會上學咗。紅險去到漢江喲，哇！頭一道對上驚，看你一查某，你一二個波啊！個高嘅冇希望，我甲你講啊，唐人印度人即越南人係咪啊 ？Eurasian，係咪真係都有咗？斯拉尼把酒看甲拖出來，無先讀冊，拍 tennis，食物件。參試嘅朋友所以冇先讀冊啦，是冇先讀冊，因為你免學你冇 feel guilty 嘛。特別你是要經到去英國讀是安怎經到呀？我哋當時唔知個是điều呢啲我知講是我冇 ready 去做工。我唔知愛讀蝦米物件，所以講對人入 form 6，因為我為咗拍 tennis，愛記圖幾個點聲，愛知愛 figure 我記啥物，我 figure 未到，điều呢啲我知講是我其他查某咯，伊人咱福建話咯，哇，你個阿鳳神咯，
佢叫人叫我無線咯。你幾時咧？After Form 6咧，幾時計經啊？After Form 6多啲出 sabbatical。佢讀估 sabbatical 啊？讀估 sabbatical 讀估讀啲出。讀估嘅我唔知我做乜物件啊，我講未好勢了嚇。所以淡薄 loss 本啊，淡薄成唔知要做乜。啊，我唔是淡薄 loss 啊，講個屁啊 ！Totally loss。真真 fucking loss 啊 ！Totally utterly loss。幾歲啊？是都是19歲咧，19歲，啊，19、20歲。แล้วลุย family กับกีฬาฮักกูบักกับลุตัวกูฮิปอีดูฮีโร่อะไรจีบไรอ่ะก็จะกูบอกคนเดียวฮีโร่ว่า叫佢做阿強哥哥嘅。OK，我知哈。伊都唔知做佢材料講我拍 tennis 學 school 啦，個拍學 stick 嘅，拍 next stick。伊都 approach 我就係講做點做咩冇嘢做咯，伊講阿婆都來啦。伊講我做緊呢一個 hotel， 我是 finance 嚟講，你來啦，我學你一個工作啦，然後特別你來個拍 tennis 啊，已經拍 tennis 啦，三人兼一人，三人兼一人，แล้วโอเค咯，叫做拍 tennis 我未自己幹嘅咯咋，我個線路嘢個很少 hotel free 嘅，แล้ว個 tennis 拍感覺是未歹咯，做安尼款 start 嘅咯。即係你做咩？你最工是做咩？做一拍 tennis 是做咩工？好了，伊做 finance 嘛 ，accounts department 嘛，伊就學我做 accounts clerk 咯。OK。最簡單嘅物件就 double entry 我就未曉咧，所以漸學起來咯。但係 computer 學圖了，你喺你 computer 但係所以 train 你啦，讓伊 department 伊學伊 assistant 咪叫 train 咯，伊佢 finance department 一個大波出嚟，嗰陣就冇嚟。所以我真係 happy 咯，你是查波好拍角啊嘛，而家打波未好勢嘅，查波只係參嘅嘛。然後安尼款實起嘅咯，然後就等於點先就捌掉連嘟。嚇？連？你唔捌係連嘟咧，你是我 official 嘅 friend 嚟。伊是我頭家嚟嘅，係。伊是阿強哥哥 assistant 嚟，伊是assistant financial controller 嚟。OK。แล้วอีดูแล้ววันเดียววันพักแบบ as friend นะพักอ่ะจุแล้ว我做工做嗰隻我23點，我21點嗰陣做嘅。แล้ว隻物件點先講起來，伊感覺到我都冇咩好勢，伊大我唔知8歲嚟啲，伊就講你來去 figure 你暑假咩物件咩，我冇咩事看到，伊講你只暑假畫圖啦，你 sketches 咪看啦，就未歹啦。伊講 maybe you should consider that，因為我哋想咗，我成日暑假係 architecture。我只暑假嘅是 C 嘅物件 that I can control and it's always balanced left and right top and bottom 嘅物件。แล้วรูปว่า perspective drawing 3D 咩啊，咁แล้ว是真正 technical 嘅，我暑假嘅物件，我頭腦就係 C 啊，我冇必怪，แล้ว特別貴哦，I 讀呢幾年我呢貴哦。แล้ว個就物件我暑假是 law，我暑假 law 唔是講我只係暑假，係我是想幹呢 because of law 啊，去 twist and turn the wheel 啊。我 from a millionaire son 啊 ，overnight 我一類都冇啊，所以我 maybe 我讀一個物件，後頭看佢做甲規個世界拍時間啊，呢是真正未好勢嘅想法啦。特別我未讀冊，我 dyslexic 嘅。แล้ว特別我嗰時候 maybe A 啊，因為我只係教4倍物件，但係所以我做咩事我 subject form 5拍時間嘅呢就，迄物件愛4倍啊 ，history 啊，geography 我真正會嘅就我讀到會記嘅。你教我讀你叫我去做 chemistry 㗎 physics 拍時間 ，I sweet especially physics I 衰嘅，我衰冇咯。แล้ว mathematics 是 C 嘅 ，mathematics 是 C 嘅。แล้ว阿摩是 OK 啦，會記人就冇啦，講話人明白啦。แล้ว華語我感覺我想華語我是寫四線嘅啫。我那陣我寫 C3，我寫 C3，點解我等佢先生個講我真係識問下你嘅，講因為我感覺你寫 A 啊。แล้ว佢先生講，如果你看會起我啲面口，我啲等講福建話嘅，我命人都用福建話嘅，我唔捌講華語嘅咋。伊講特別你寫嘅作文是真正好，伊講你想法了你寫物件就好，你有 express 我乜嚟就係講原來我會曉嘅物件，我先想你啲先生都就中國人啦。好嘅物件你直直講好嘛，咪佢只講無好嘛，แล้ว我咪計 focus 上部咪咪嘅 A 咯。所以即係練到
kalau sa iso almost成個 guide 你嚟講，OK，你 future 安怎啊？所以你變做就講自家條 design 物件，然後再一個叫你去 look into certain field 嚟看下好。因為我細漢時參加這一個 drawing competition 嘛，哦，了贏咗這物件對你啊，我規件做嘅 trophies，咁了是畫。是講你唔係想講為嘢畫到你隻 artistic 嘅 side 嚟做工做 career 看下對。我甲你講做秘書啦，因為我畫到我 biggest critic 是我老母。我個做水 even 我去記一個物件啊，佢嗰個 National Day 啊，我媽可以參加。伊講你先生我是真水，你做假你做歹看，你叫我買去記係真小事啊！我甲我講，了八點時我記你到你媽看，你媽我講你就，哇！做你個畫到誒，你記去比賽，我媽我記去。哦，所以我畫點先，我媽。講我畫點即是 blue sky 嚟，你有一頭啊！咪嘛我畫啲咪，迄個咩叫做咩杜軍嘅㗎啦，前面學緊我未記。講你迄個邊嚟冰㗎啦，廿個意思啊！我畫你咪叫我是看到 postcard 為了畫，咧伊個 postcard 為天是白甲藍嘅。我畫好了，感覺到伊天無夠水，因為你畫伊個 figurine 是人嘅色嚟講，灰狐烏啊！灰狐青啊嘛，你伊把圖嗰時真係灰狐色了，你感覺你係白呢隻藍呢蕉啊，因為我夾畫佢隻蕉，伊看了無爽，我去直夾係夾隻 texture， 我夾夾變做成半暗咧，講啦，伊天數有淡薄藍，個淡薄烏啊，嗰啲物件，了我感覺是水，因為個 texture 個無像 green 啊，而家特別你買把就是看都無像。postcard 係呢水嘅，你畫得太好啊！ OK， 冇看見啊！你嘛看，你嘛冇看 postcard， 你嘛誒，呢水嘛都。anyway 嚇，我厝人真驚咪，你話老爸中國人嘛，伊是講你無好嘅物件，伊嘛講你好嘅物件。了so anyway， 人講嘅了，我就講我 whenever 就講我畫到好嘅啦，愛做嗰啲冇必要嘅物件，佢只是。做 good 啊！愛做馬達都未使嘅，無限做馬達。我做成日做馬達達到底嘅擺嚇。冇啦，冷靜啊！冷靜。แล้ว冇攞用啦，知唔知？一大堆，แล้วส่งภาษีกัดเนาะแล้วเป็นว่าเจ๊ใจเขาmaybe design 啊 artistic 嘅物件我哋去 pursue 去殺去吹啦。แล้วตัวนี้เป็นอย่างเช่น有 British Council เนี่ยมา啦ไอ้ที่美國我未記得係冇อันนี้ establish 過，但係佢 somehow 除掉แล้วที่美國嘅會 course 佢至少錄話 illustration 畫到fashion 就係我畫到 fashion 佢最點先啦 fashion 是話你家韓基嘅公司啊，細粒你拍廣告你話 fashion show 啲全世界。New York Fashion Week 啊 ，Paris Fashion Week 啊 ，London Fashion Week 啊，日本你冇個啦，即係3年咯。แล้ว美國嘅即係做啲 Atlanta Georgia，係好啊 full scholarship。但係讀出來是唔知是伊個 course 係 associate or something，apparently 咱一邊嘅人唔係承認。冇 recognize 嚇。แล้ว但係我是唔是？佢講啦，講冇承認你比賽，冇承認比賽，我是唔是啊？有承認無承認啊，不要緊嘅咋 ，because 有 portfolio 嘛，你做物件，敢若是物件人看嘅嘛，未曉人講咁樣賣咧，我去讀去英國，恁都啲英國讀 finance 物件嘅，你講英國做好嘅做好面，我去英國吹到半死，你有名係 Saint Martin School of Art waiting list 5年啊，去單。แล้ว other than that 就是去讀 polytechnic 咯 ，that time university 嘅 polytechnic 盤開嘅嘛。uni 冇揀嘅，反正 course 嘅，去 polytechnic 之後，隨啊啦，Nottingham 嘅 polytechnic 實在係小名嘅 ，waiting list 攞3年，你一路愛有讀到foundation course 一大堆，我後面教曬都冇 form 6就 fail 嘛，嗰啲 foundation course。แล้วฮักกูสิกะเกี่ยมด้วยเนาะอีลูกก็ทักตรงกันแชร์เนี่ยมันจะคอย proof กล้อง English as second language ว่าคุยใส่ภาษาคอยเกี่ยมมี exam ที่ตัวตัวเสียแล้วของยังจะได้attend ที่ Manchester Polytechnic ICU ว่าแต่เป็นเอา full school fees แล้วเดี๋ยวนี้ option เนี่ยมาคิว
แล้วขี่เป็นเสีย哎呦死咯这个物件唔做来读伊过头 creative 啊แล้ว无读 business 啦样做出来物件你知有一个 designer 叫做Jean Paul Gaultier 佢一个是叫做 Vivienne Westwood 啦样做出来物件是真 artistic 啊无可能你调了啲巴沙马人别人5块人来出嚟买啊แล้ว咁ว่า教我呢 artistic 物件咁配我是做出来赚钱嘅你知啦但我讲講咋你讀 fashion design 你出来做 designer แล้วว่าก็บ่สุกะแล้วก็ไอ้ tailoring ก็ไม่曉啊ก็รู้講ก็ tailoring 啊 dressmaking 啊ก็คิด用所以是成個伊是 fashion designer 伊是他伊是成個係咧伊是成個就 create 啲 high fashion 嘅款咧伊唔是成個講成個你出來伊咧做 shirt 啊還是做 sport shoe 啊還是做嗰啲物件唔是咧 practical consumer 嘅 fashion 啦แล้วว่าที่ซิมเซลโบโคเลยไงโบโคเลยในโจทย์ให้มีเกียร์แต่ตั้งกูบีเหี้ยวกว่าละแต่ว่าซิมเซลสิก็รูปเบสใส่ชุดไล่ฮะที่โจจะเลย ready to wear ไหมจะรูปว่ารูปตัวที่ว่ารูปว่าไม่รูปUniqlo ล่ะรูปมูชีซาล่ะรูปโปโลล่ะฟลอร์นี่ว่ากำกับจะเลยมีเกียร์กับ practical รูปไอ้ที่ถึงกันแล้วแต่มีถึงกะลุยเต็มสตาร์ทก้องกันอันนี้กว่านะลูกก็เลยคิดโจเลยอาวงการ์ดดีไซเนอร์ล่ะลูกโจมีการจูกี่กว่าไม่โจจะเลยเลมเซ็ตเดียวเลยซาเชิงจูกี่อย่างเราก็กะโหแต่สก็บีจับสิวแล้วก็ตึงมวยเซลเจก็อีตึงอีสินแสเขาว่าปีบินอ่ะแล้วก็คุยจิตเขาว่าก้องอี head of school สิจะเลยจินจ้าก็ต้องอย่างไรแต่ผม想ว่าเราแปลชิงชาติแต่ผม想ว่าเราแปลได้ตั้งอยู่ด้วยจ้ะแล้วก็คุยจิตก้องว่า ethnic อ่ะมีตัวตัวจีนตัวหลานเนาะแล้วว่าติดไก่ก้องรู้ racist ว่าให้จุดขี้เบี้ยวจะล้วนก็คุยกินตึงกลางใจกันแล้วจ้ะแล้วก็ว่าเดี๋ยวขี้ enquiry 啦มีตัวตัวอย่างไอ้ใจของจุดมีสูว่าขี้ก้องจิกูว่า出來แล้วว่าบ่是ว่าทัก伊是啥物？伊是看上個看袂起路啊？啥物？我做物件甲了，因為我咪接受樣嘅衫是 because 攏做啲 basic 嘅物件愛正 fitting 嘅，你做 insect sleeve 啊 insect sleeve，แล้ว你 design 愛做 darts 啦物件了，迄啲是 basic 來，แล้ว我感覺到攏英國60年代70年代啊物件穿嗰啲衫嘛，แล้ว當我自家做，แล้ว因為我自家 designer 是咪？伊些名嘅尤其啊嘛摩托 Ray Kawakubo 嗰啲樣不聽過，一樣咪接受 ，because 你 size 嘛。所以你 push 樣嘅 boundary 淡薄啦，成個你睇就是你看你 western 嘅物件，咁แล้ว你會 bring in 淡薄你自己嘅 culture 啊，但係你 eastern 嘅 influence 係變咗樣被接受。แล้วก็เด็กที่ทัก art and history history of art and design กันแล้วสิ講 about Renaissance 啦 Western นี่มีเกี่ยแล้วว่าคิด做 research แต่ในนั้น research อย่าง好以 library จังจีมีเกี่ยว่า做 research กันแล้วสิ Japanese มีเกี่ยกับ Chinese มีเกี่ยแล้วว่า感覺到 Japanese กับ modern 對啦講 Japanese 係 modern เนี่ย because 你冇 structure 嘅意思為曬好多曬像為特別你按照程你可能就是衫啦แล้วอี pattern 做冇相關伊冇用亂嘅 fine fabric 啦ยัง冇用嘅yarn伊人用嘅係出ยัง用 acetic 啦ยัง用細膩 yarn 一大堆啊แล้ว同時做出來 unstructured look 啦แล้ว同時ยัง嘅布啊woven 嘅 technique 冇相咁樣所以我感覺到真正新正好佚佗啦แล้ว未好寫咯แล้ว因為我個冇 design 嘅 foundation 所以為物件未曉嘛所以為物件就逼啲學แล้ว為物件做咗一句啲 head of school 講我做物件即係 ethnic 做對主聽做杜蘭咯แล้ว我個去經啊一個是去做布嘅啊 woven 嘅我去做出來嘅布啦迄個先生學我第一關嘅分among 所有學生㗎แล้ว10幾個學生啊話แล้ว伊迄個 head of school 未調啲咯啲亂你講按怎即個學生啦對我人嚟講是第失敗咧按怎伊做布嘅物件做緊係好厲害嘅關你講伊講伊做物件無相伊想法無相伊愛講愛按怎去 treat 伊嘅布 after 做好了伊愛去下入 high pressure 去做伊布變焦啦伊布係焦一世人掉死嘅你未可以病落對伊一大堆伊講 just because of 伊嘅 thinking 安尼無相伊講伊做未出 100% because你無迄個 technology 但係伊做出來 at least 會互我看到你講所以睇翻嚟看到哇亂個正技術咯
了我講起間 racist 又比較啲咯，大條數了咯。了我感覺我對好路路嘢嗰度聽，路喺你講咩細話，你講教我咪我啲英國愛吹白嚟等間贏啊嘛。哦，哈，แล้ว from Manchester 我度搬去 up north 咯去 Preston 咯 Preston 是 after Liverpool 啦去邊一點聲แล้ว我就嘅讀我 second year 咯哇我面青咗咯本呢度冇夠你讀冊但你拜個拜啦愛做工嘅啊紅曉嗰度嘅讀一年哇丟個面青車你冇病啊你 one way ticket 啊嘛因為我講我出來人講是我未成功我是冇對處嘅一定冇半人啊對我有信心啊有信心啊因為我啲邊度冇學車，佢一拍電呢數啊，蹦死你，冚唪唥成條啊！哎，好啊，你幾十聽啊！我講你幾十聽啊，做幾下未出樣，做幾下去生嘅類嘢啊！因為我 track record 冇好嘛。而家特別係我奇怪就係我未得，我唔係我做這物件，我冇做客觀做啊！因為我親身大厝我睡厝咗。我冇去累埋咧，我唔使講話呢英國啊，安尼貴嘅啦，還 rental 咪是特禮拜號嘅嘛。我去大位啊，頭幾個啊，大位冇 heater 冇半我，แล้ว英國都讀車都起4 September 啦嘛，就實領啊嘛。我領架我隔幾那安尼配單啦，安怎做我連迄個 gas 啊都冇如何啊，所以未做房間做啊。แล้ว每個除咗等位啊，哇，好似有接4點鐘嘅 library 啦，sport center 用嘅做最 free 嘅啦，我去邊個 sport center 一排啊，一個房間等啊呐，都聽聽手㗎啦，有收嘅啲嘛。แล้ว我早去6點，你就嘅無人，特你訂㗎啦，行到就爽啊。แล้วso อันนี้ก่อนนะso แต่พี่ว่าคิด present เดิมเสียอย่างมีเกี่ยวกับเสียงกันแล้วแล้วที่เป็นสิจริง叫做真正咩真正 liberal 咯แล้ว真正 positive 啦對物件你依家冇咧 traditional 啊冇咧傳統啦依成個接受咧新嘅 concept 啊依樣成個較一部成個咧中英國咧有當時成就 rigid 啊嘛對咯so อันนี้คนที่ว่าเป็นทางI really enjoy myself because it's a small town อีtown center ตอนนี้是 city 啦แต่ว่า睇到 town center 啊你見下住樓嚟咋樓口見下樓尾揾幾住樓當然冇咧就一安尼死咧就所以真係 focus 讀車咯แล้วที่เป็น個อี course 我讀嘅是 fashion promotion 是頭一年 launch 嘅 course 啊一樣 offer 嘅 course 個加上因為一部夠一部呢好嘅 structure 啊所以我睇 explore radio journalism我睇 explore graphic design 我下面物件咁我感覺就對我做物件有關係OK 拖嚟係即係了啦了即係我感覺嗰成個美國嘅 system 本咯，成個 system 好去 liberal 啊，好去傾啊，冇成 explore 冇成物件，แล้ว你使 join combine 你冇成 knowledge 起來做所以佢做咯，即係你搞 after 我 year 3點先我所以你自己 enjoy 本啊，你自己 suka我真係 suka 但係我搞緊我時候都對我第一步呢點先我是對我歡喜點先因為我一個 focus 唔是講我今日就係明年係咩嘢 focus 是講我愛嘅 first class honours degree 但我唔知講 first class honours degree 是第一關我是講我愛嘅第好嘅 result 我咪對住แล้ว特別我 year 3點先都係成間都是個傳統啦我做物件無像伊講咩啊？你袂使安做，你哋安做，我準備隨講一路來安做。我第一度來就是聽人講一路來安做。我 challenge 咯，我 challenge 啊！伊講伊咪接受我 submit 嘅 project 嘅coursework 咁嘅啦。我again 我去找 head of school。我講我做這個物件，我講也是有影成即係先生講嘅啦。我特別 feel，我咁樣 feel。After all 是 my life, my money and my cost。แล้วhead of school 同我講伊講對你啱先話是對特別伊講到尾來你也是我一個人 feel 喺你 course 裏面伊講你 course 10幾人嘅會影響到咱人嘅學堂但係你就讀好 polytechnic 我去變 university 咗所以我去接嘅點先係Lancashire Polytechnic 我出來點樣談啲 degree 是 University of Central Lancashire所以特別一看我係講嘅咩講 OK 我 support 你 Kelvin 我嘅感動แล้ว這個 head of school 每個變咗好朋友就個坐我去伊厝介紹我把伊厝來人啲厝食 dinner 啦一大堆แล้ว每
過咗幾年我對英國嘅點先，一個坐我去個 meet up with 我了，我係 final year 等嘅先生頓坐我去嘅厝外面。When 你 doctor 有 travel the world 啦 ，in between after university before 做工嘅時候，多多去 Bangkok 嘅點先，我多多 travel 去 Bangkok 做工嘛。所以我個 meet up with 人去做嘅咯，แล้วอีหลัง多อีหลัง個 backpacker 嘅 style เลยจ้ะแล้ว佢講啊冇 look 咧，大部朋友去用啦，我學咗公司我大 suite 嘛，我講你去我 suite 啦，我 suite 邊我朋友你會使困咯，你夾你大啲個面聽 rest 嘢啦，แล้ว你用我陳勁，你咪接我房間個用我房間陳勁啊，少你講啲啦，你用唔เข้嘅啦，你唔เข้冇 bathtub 特別แล้ว冇 jacuzzi 特別你會唔เข้有 shower 嘛。แล้ว你使用我個面聽困 because Q 就係 sofa bed 嚟嘛。Then 然後 so after that 以後你所以即有咧，即head of school 對我後尾啊 support 我係後山，有後山咧。你即third year 嘅先生插你去死啊！你講啦，紅死看到我坐啲咧studio 有做 editing 嘅啫，但係 editing 啊，食啦，就唔是 computerize 啊，用 VHS 啊，攞嚟 VHS 啊，成個人冇到 caster 嚟睇。內 deck 嘅呢？你 source 係一邊嘅，แล้ว另外一個แล้ว一個 second 了，一個 second 10個 frame 咪入幾 frame 我未記啦，你做 slow motion 到底應該入過啊？如果自己愛去查自己係做一個 slow motion， 嚟做一個唔知幾秒嘅 slow motion 啊，我用差不多半日去做，你未曉嘛？頭，แล้ว後頭個係2入去啦，佢做 fade in fade out 啦，咪個了cut in cut out 啦 ，black out 啦，咪一大堆嘛，所以只好出好啦，咪叫攤攤 explore 啦，咁我哋做點聲多咧，頭腦啊開一半，喺你身上得嘢行過開啊，你哋做咩？我做 editing， 伊講 editing 唔是你 course 嘛，你 course 係 design， 我講我 course 唔係 design， 我 course 係 promotion， 我係實讀 marketing， 我係做 business study， 我係做，你聽我講幾潮講咧，I shall share this with head of school， 嗰時就咩我送啊，有意思啊，但係我唔知個會 head， 係你好嘢，我冇看到伊啊，伊咪看我哋啊。哦。然後我對我嚟講，我真係感動，我咪接受，因為講係嘅，我個做我物件咯。แล้ว每時แล้วแต่ตั้งเป็นเสียว่า fourth year 點先我冇ทัน出嚟做工，因為講嘅係呢，我未必我係學生㗎了啊 ，unaccredited。OK。所以我真係 panic 咗咗，因為我係 course 邊，我係呢 course 邊有本內 group。你會聲是唔是邊樣較老？還是差唔多上嚟？哦 ，OK，冇嘢啦。แล้ว一個 group 是 fashion promotion， 就是 fashion design。但係 because 我人第二年白白讀嘅，所以我白我哋都30幾人啦。你邊 fashion design 邊有腦筋真真高嘅。แล้ว但係對我嚟講，我是係隨家高嘅我啦。嚟參 ，because 我係學。你係學。一啲家高嘅我人，一間是特禮拜去啉酒做嘢咋，但係伊做工出特到伊 result 真真好看嘅咋。比伊嘅 design content 啦，伊嘅 idea 啊，無就是伊嘅 presentation 都真真水嘅。我人嘅點聲嘅年代是無用 computer 嘅，加了做曬是用即 mounting board 嘅。聽講打打聲英話講咗對嘅，做曬真真水看到就哇 ！even 伊做嘅物件 design 唔是我介，但係你看到 overall 咪有啲再講。presentation 咪就水，แล้ว個一間咧是迄是正阿pom先咧，規日出家，你喊人去房間出聽。正阿pom先我阿pom先出去了無做半行嘅嘛。แล้ว一間咧，我講哇，咁呢伊安尼好料啦，and yet啦，伊用安尼少嘅時間做呢款物件出來，我愛去做 research 啦，我愛借了想啦，我想點解唔要做半點，我去做別行啦。แล้ว頭腦裡想說，但係就無困啦，做啲啊無接物件想啲。所以我是用安尼幾點先，我都無加點咧，只是入4點鐘我做呢，內邊3、4點鐘我係攤 rest 嘛。我哋講哇，今年咩咯？也是伊人啊，是 final year 出來，伊人較好嘅話，我家己講咗，我無，我做人真正無路用咯。我就失敗，搞去自殺啊，去死又好咯，我家己想，我家己 pressure。แล้ว我係邊個10幾人啊，內邊啊，有一個查某，都真正好料嘅。伊做出來物件 before 先生講，我講話你即個物件真好料，即個伊個無影啦咯，有影出來但到伊score真懸嘅咯。แล้ว講哇，即刻個讀上課是國家正 competitor 啦，乜係好勢一大堆咯。แล้ว
到加 final year 點先我嗰隻學你第三年實在 final year 佢加出嚟嗰吹數。但人家了，你有你一個 space， 係你嘅 portfolio 啦，你嘅 sketchbooks 啊，咪一大堆。แล้ว dress up the whole environment 做個一大堆，一隻隻嗰是做衫出來，調調邊啦，做個成個 looky fashion 咩 fashion buyer week 啊，喏，一啲衫啊，邊。แล้วว่าสิเจแล้วว่าคิดกับไลจะได้มีว่าตัว building สิเกี่ยวกับ School of Art and Design น่ะอีอู sculpture ground floor graphic design จิตจานแล้วว่าหลัง fashion ตีสามจานเนาะว่าคิดกับเราค่ากับตรงนี้มีในหลังจิ๋วโซฟาเก้าอี้ยังตรงนี้เบสจะอี sculpture floor ที่เราค่ามา所以用furniture 咪講是真屬意啦，較阿達上部嘅啦，可能較有 design related 咁嘢。我看我舊一隻暑假我計照一條咯，愛用我費落嘢用照畫咯，然後去照 library 一個會底有 land 嘅一個成個 side table 嘅 height 啊，一個 cabinet。แล้ว去甲一個firm 嘅 studio 照隻電視機甲一個 video player。OK。แล้วว่า final year เขามี講กับใครเขามีหลานหนึ่งบ่คิดจับเปียตากาจิตตัวตุยอันกองหน้าละโปสเตอร์มีจุดกันแล้วบ่คังว่าโจกาสังกาคังกันแล้วช่วยจะก่อนนะตีแปะชัดเนี่ยทอค่าสีสคริปต์คอนกรีตแต่ได้บ่แล้วก็แห่เลยแคบิเนตที่เก้าอี้เป็นเท่าสิ่งบาแสเลยยูนิตก็แลนด์เชียวแล้วไลบินอุ้ยว่าแห่ไว้พอร์ตโฟลิโอแล้วก็ให้ไว้จะได้วิดีโอเทปแล้วก็จะได้เสร็จเลยเป็นฟุตในวันว่าก็จะโจทย์อะไรก็รู้เชื่อรู้เจแล้วให้จะวิดีโอจุกีแล้วรู้แต่ทีวีออนรู้เจแล้วขอแล้วว่าฮิปจะได้วิดีโอ出来ว่าแล้วก็ต้องรู้ขอวิดีโอแล้วก็ขอรู้จะได้กัดอีเต้ในพอร์ตโฟลิโออะไรวะเนี่ย即係隻 experience 嚟啦，你係自己教先教啦。external examiner 嚟，會是我哋頭聽講，安怎即個人嚟看嘅，講伊是做物件做無聊，安怎無衫掉啦，無咩一大堆。我心裡想用 motherfucker we are doing like fashion promotion why do we have to have clothes 啦 apparel 是有很靠曬啦。我心想 look 緊呢 promotion is all about marketing right we are promoting a concept we are trying to sell you something just go and look at those things you bitches และ anyway 了咧就我係自己講成個季節成個季年咁啊，แล้ว每了咧點成大學學生係排隊啲 head of school 呢邊㗎，接起來邊就我第四年先成個 head of school 一就啲做嚟蝦話人嘅，近咧教歪點成接起點成冇關係，有時每個學生話，你愛睇啲 result 就見冇，當然 result 係 unofficial，但係是隔了 external internal 人講起 the whole year 嘅 result 了，แล้ว你愛再成，你係是愛再成啦。你話是伊人好啊，人知了，我人就袂使，即唔知 in return 我人袂使做咩嘢，我袂記啊 ，because that's not the main thing for me 啦。我就要愛知咯，先就今年咩授課授緊嚟揾。我授課間咗就 at one point 我手有累啦，唔知10本啊幾本啦哦。我 decide whether 我去食隻香燒，我去買一隻燒雞來食 roast chicken 啊。啊是我夾啲累啊去買我 artwork 啊，無 art equipment 啊。因為你買 pen 啦，你會做咪自然貴嘛。supply 係咪㗎啦？唔對比。แล้ว我 finally decided 犧牲啊，咪自然係好啦，連牛奶配掉那嚿啦，掉那個紙一罐。但係所以掉膠裏邊失去咯。แล้ว anyway so 我咪愛在咯，你講 Kelvin 咧，喂 head of school 教我真好咧嘛，應該是係撈啊啦，佢搖頭啫啦，แล้ว佢就係先生啲咩搖頭啫啦。我說傾緊，我 feel 啦，別好勢。講你知你是 the only one feedback 就特人講你為隻坑你無 showcase 物件咪一大堆。我迄陣就我不要講話啦，我就杜爛了嘛，我傾緊了，我 fuck 咧，我講我就做實了，我玩對手了。你講 by the way，伊講你讀 first class honors degree，你看你講。安怎嚟點？我講 is that good or bad？ 你講你個係係咪嘢？你睇你關你好，你講兩年嚟邊？你講你個 group 係10幾人，你是 the only one 睇住你呢？你講 the other group 講個隻 fashion design 喎，你講我所一人睇呀都，是一個學人嚟，我成暑假以 design 嘢咯。你我頭先笑你啊，我笑啊！
近年我免做晒。OK， 我家己我先上第一好嘅人啊，第好，所以我未更加好咧咯，我攞9日好咧咯。所以我感覺就 accomplish 啊，係。其實我你 sense of achievement 啊，同你講 that feeling 啊，冇人去學攞啊，而 high 嘅 adrenaline 啊，俾冇人學攞。我乖啦，嗰邊話，貴嘅英國嘅裏邊啦，讀呢個 course 啦，我就是。有啲事實講講嘅啫。你講嘅頭一年，唔知兩間啊3間公司有這個物件咧，你講特別冇人談到你病關，你講你怪下你。然後我就 fuck yes I made it。你話是唔是係你得意嘅事實 ？Go fuck yourself，go fuck yourself。然後嗨咯，吐咯。Then after that，你畢業過後成績我哋好，你頭現時畢業就對馬來西亞。冇咪對哦，我吹工咯，頭前我是個在。你想要到英國？吹at least 做幾年啦。因為你知啊，แล้ว我拍電話講我留意講咯。講話我畢業啦。冇咪好啦，第一關呢。做死。แล้ว我等嘅即個 head of school 個正好咯就，以後話 holiday 咯 ，after that holiday 啊嘛。holiday 3個月幾個月啊，summer holiday 嘛。แล้ว after that 點先？我哋 holiday 點先？就攰自己拍 tennis 咯。แล้ว個無累就我拍 tennis 所以行差不多50分鐘啊，行去到 tennis club。แล้วทัน代表你 club 拍 tennis， 所以 club 嘅人個介紹我一個有累人嘅查某，所以變咗我去代表the club 去我人嘅 county 啦，我人 county 去比賽嘛。แล้วso อีกคุยทันก็เลยใจว่าโอเคแฮปปี้เนี่ยว่า你可以看comment 條給即嗱，我被安多 story continue。แล้ว等陣แล้ว so 嚇，你到底應該落估接我接去？講你幾多年啊？喂，total。哦。แล้ว after that เดี๋ยว即係 head of school วันนี้ก็เลยช่วยว่ารู้จักโฟนว่า叫我去下แต่ตั้งมีเตรียมเสียว่าตัว studio apartment 有在到電話啦，就叫我到對去等隨意咯。我記得有個叫等，應該是叫大學嘅對嘛，佢叫我 school 嘛 ，school of art and design 是等嚟嘛，對，去隨意咯，即係真係一歲話。因為我話。你有物件做我講無，伊講你拍算對我講無啦，想已經吹工，伊講 OK， 我吹一個工互你了。我甲感動我，你去介紹我一個 Jewish， 即個 Jewish 大波是一個 developer， 伊是 top 50 richest person in UK。伊拄倒去一個位叫做 Lancashire， 我大位啦 Lancashire 啦，但比較遠過我大 Preston 嘛，伊大位是 Brockhall 是一個真正細甘榜嚟。較細個 document 灣啊，伊去買起來，甲政府買 list 起來啊，一個學區是少人間。伊 list 起來規個101 acres 是地啊，101一甲嘅地，伊地有工有 building 嘅 building 位是互少人住嘅，位是互老官啊、美士住嘅，了位是去泰國嘅迄個木是4人間。Because ia ki convert the whole area into high-end property development, gated community 咪一大堆。但係伊可做呢一個kampung啊，無人愛去，所以想辦法。所以我人愛做啦，愛 target 啊 ，within the radius 2 km 啊 ，within 5 kilometer、10 kilometer、15 kilometer 可能來。weekend 可能愛來即所在變咗即個咩destination， 可能來 spend one day 你有物件做嘅。แล้วไอ้พอ定留住起來，所以淡薄成個 resort 呢，唔是成講俾水可能大，即係成去食烘嘅，可能你去 weekend vacation place 呢，可能伊可以俾有名起來，แล้ว係開銷俾物件，因為伊銷了咪就我地呢大個了地是我了，我一頂車我收500紙夠咧。แล้วอย่างนี้เราself funded มาแล้วก็common public community public 喂，環境是真水啊！伊所在是真水啊！英國啊，只幾多水，伊炒到特別青鬼人嘛，伊邊大概是10嚟嘛，我一個無上做嘛，無上這邊炒是圍青，迄邊是青安尼咯，一陣個就係地hiệu嘛，咪講 autumn 啦。แล้ว伊迄個學校 nurse 大有影愛嘅嚟變做apartment 咯 ，convert into apartment 咯啦。如果國家有類你使改變地，家己起厝。
แล้วอีจิแค่嘅人是就落嚟做 property 大漢嘅，แล้วอี Jewish 咧，伊甲我講 typical 嘅 Jewish 就是伊嚟，15歲起就離開家庭，就是家去行了，去行 life experience 啊，去學按照賺錢嘅。แล้ว除了賺錢，佢即講物件是即幾項，頭先是離開 independent 甲賺錢 ，independence business，第三物件是 all about sex。伊講你無 sex 啊，無參你是打波甲打波查某 whatever 啦，伊講是自家你，因但係你無即個 experience，你頭腦未開，你未接受真係新嘅 idea。咧伊講佢哋伊去做 property 是賣賺勢，伊看到你厝你 somewhere 位啊無人大咪啊，感覺你迄邊嘅所在啦，欠用愛水樹咩，伊 stuck 去迄邊嘅。แล้ว所以後嘅 idea 是講無人去夾一個 green 啊，去互人做班機站啊，咪一大堆啦。你佢頭有類，伊佢去睡 helicopter 啦，互人做班機站落 helicopter 啦，咧 helicopter 會就 cancel 政府，但無人做翻物件嘛，安尼錢要30-40年嘛。伊幾歲啊？你捌伊時？我捌伊嘅點聲，我講上計是22歲嗰樣。誒，少年，係咪？所以你是講伊還是我？伊。哦，伊啊。你22歲伊？伊是40幾人嘅，40幾歲啦。無講就老本啊，伊舊年嘅 boss 是 from New Zealand 嘅人嚟。哦。所以伊嘅公司叫做 London and Auckland。OK。所以伊請你去上面做啥物件咧？因為我 somehow 我哋 head of school 可以淡薄 idea 了。伊講我有一個學生真 creative，咪一大堆意見啊，生理人甲 artistic 嘅人嘅 trust 真正咩？伊講，了伊講你這邊嘅位你使做 artist community，so that artist 係你有一個位啊生活，你雖然會 rental 價，可以為做樣 workshop 啦，是 eye mongering 呢頓好啦，做 sculpture 呢頓好 ，painting 呢頓好啦。講了 weekend 人來使看這物件，搞好佢用去 flea market 嘛，咁了 art 嘅物件嘛。art related 啦 ，design 甲 art related 嘅，了 somehow 伊 convince 了，但係我去咯，所以我係 function。So the word catalyst actually started from there。我有一個公司 ，one of 我一個公司，我叫做 catalyst。是 because 伊甲我講 ，I'm the catalyst between the business community and the artistic people。伊講 artistic people 啦，變成 business 嘅啦 ，business 啊冇成是 artistic 嘅啦。OK。了 because of why 講啊 ，somehow within a few months 啊，伊即物件紅咁就做起來。แล้วเป็น用 artist ต่างๆอะไรอีกไอ用อีเป็นอะไร做樣嘅 studio แล้วไอ用 another ก็จำซีด้วย用ใน nurse quarters ส่วน nurse quarters ใส่หอยยังคุณหอยยังตัว咯แล้วอีกอย่างมีเกี่ยวกันแล้วก็ยัง sculpture มีตัวตัวกันแล้วก็ทันแห่งที่เป็น area มา所以人去個個爽話，我通打卡嘅，但係就是咱人無用打卡呢啲嘢嘛，咱就無 social media 個，特別人去翕相影啦，起來連接了連呢一大堆咯。我就咪其實有幾啲未梅魯，就是講伊私人經有幾個告訴我。actually 有誒，伊 project manager 看到。我知啦都有。真正佢呢誒，你伊 daytime 啦 ，summer time daytime。伊小人經入邊根本是有嘅嘛。我去摸我都冇幾場啊！แล้วอีหลัง嘅 treatment ในปังกิงว่ากี่ลิจะหักกุ้ยจะเป็นเตาเตียนนะมีอะไรๆสอบใจเสียวอย่างเงี้ยว่าจีจะลูกคนนี้ลูกคนนี้ทีเก่าอีกำเดียวช่วยแต่ต่างอุ้ยเป็นไงแล้วจินจะกี่ลิว่ากาขี่แล้ว because of that นะแล้วจะแค่อะไรJewish นะเขาเรียกว่ากี่ชนิด猶太人即係猶太人嗰陣厲害咋，因為一個去吹咩啊 Blackburn Rovers，Blackburn 是一個 football club 嚟。一去吹 Blackburn Rovers，佢講咪就亂 winter time 啊，亂無 football ground 嘅 practice training 嘛 winter。因為我正地呢大落去經濟地，我做喺平啊咯。伊是 developer 就做喺地平嘛，唔知做喺地平咋，伊刷會貴咁就一寸啊兩寸一地啊，一個去開做啊。係 heater 啊，係擺係走咗水啊，所以even winter time 伊超是青啊，咧伊無落雪啊咪啊，伊做在物件互 Blackburn Rovers，了可以過來的，但係就 Kenny Dalglish 做伊人嘅 football manager，了伊公司就大，伊你講咁你 London 嘅 London 啊 Auckland 啊。你都做樣，所以你做樣是唔講就係人啦，是了。冇啦，你我做樣嘅點先係哦 ，just for this project 啦。以前猶太人咯，你係 project manager 咯
project manager 查某朋友是空中小姐嚟，冇咪嚟。了一個 PR 嘅留意咯，了夠玩咯。冇嘅 small team 嘅。แล้วที่เราอยู่ไม่ของเป็นกระเจ้าอ่ะที่ผู้จัดการจะ打波，แล้ว之前ที่我看到是佢只正本身那些我看 girlfriend 冇點，我看出去做幾怪嘅。แล้ว伊人佢只叫我去，我再講做開咪叫我咪去嘛。誒，但我冇查過朋友嘛，咪係好勢。所以điều呢啲我仲有一禮拜一到拜三，我哋叫做 steak and chips night， 我哋就去食牛扒配กำลังจูเดียว咯แล้วก็อีpurple 嘅即係咩啊 purple 嘅กุหรี่ชัยpurple กุหรี่ชัยยังอยากจู咧可以เป็นซุย嘅ซอสก็嗰นี้เดี๋ยวแล้ว佢เจียนแล้วแล้วว่า其實 guys night 啦ไอ้做白白夠咁正啊！伊講 when we go for a fuck session， 伊講都咪 join 話，伊講 so order for you to know that we treasure you， 伊講 let's go out and have our steak and chip night， 伊講係咯。แล้ว會唔會留意咁？是老妹傾接嚟，留意接嚟啲想白白去食 steak 飲酒嘛？แล้วยังคุยที่講話是 about 查某啦 ，about Fanny is a nice word for pussy 咯。แล้ว伊講嗱，咁樣你在 Fanny 上面嚟。我講你未見啊！你留意啊，聽幾多未當啊 ，resign 啊，走咗了。แล้ว我幾聽嗰隻留意嚟，你留意講字啦，講話講字講 good night， 你看你留意走出去啊，走出去 from 邊，爸爸對你就 after that 啊 next day 拍電話去解頭嘅講唔係嚟。那是當今嘅時間就調去你嗰度，調去你sexual harassment。特別應該是別你正說公司小超人啊，แล้ว我成日咪黑嘛。แล้ว我佢哋講咱人講外國嘅人無ทำ有啊咪個了啦，是無嘢樣做咗種 class。因為 before 這個地啊，ท่าน學嘅政府 list 回來99年嘅事啊，我唔是99年，唔知幾年啦。因為英國冇99年啦，馬來西亞99年嘛。英國嘅做嘅了啊 list 好999年。哎喲！因為樣做 research 啊，你阿毛會啊咪個了 concrete 啊咪啊，未打緊嘅會1000年。所以人嘅 law 是999年。所以當佢，所以你參與即係你頭一份工咯。然後你 join 時，安怎你 status 上面先是你是你 visa 安怎是你是做工 visa 是安怎係咪？但係是啲搞，伊講表見你講，因為我visa 有過1年，佢講9時間嚟拍算，我讀。OK。你講，因為你做啊，喺間公司，你唔是 listed 嘅公司是大堆，伊講無人知，講安尼濟人。而你講你唔是，你講對我嚟講你是 graduate 嘅嘛，你嘅 experience 嘛，我講。然後所以我個仔講原來伊人啊，你真係 entertain all the council 嘅 officers 哦。我人啊，隨一頂嘅 private 嘅飛車，傳去一個上間咱人嘅頂嗰那開一個所在，只要無去放曬嘅所在，只要無去生嘅所在。แล้วให้เป็นจากเก่งกูขาลาวอ่ะเนี่ยสวยเลยกูเก่งกูขาลาวอ่ะปาร์ตี้咯ปาร์ตี้เดี๋ยวเสียอีเดี๋ยวเสียว่าเราแปลซา咯คิดเกี่ยวให้ฟรีแลนซ์อะไรมาเนาะอุปนิการเงี้ยดีไตนี่กูเลยเอนเตอร์เทนเนาะมาคุยเดี๋ยวเสียเวลาที่โตเต็งขาแปลแค่เซอร์ไพรส์ในการเราแปลเลยซาบูเชิงใต้ตัวโน้อีกอเลยกันกว่านี้มิสเตอร์บีนเนี่ยซาเลยล่ะนี่เชิงนี่เชิงกูเชิงนี่ก็จะมีไตtweet ซาแจ็คเก็ตเนี่ย對 sorry 12播隻舊嗰種嘅，แล้ว查某嘅留意嘅แล้ว是 Steve Upper 呢種嘅，แล้ว情殺低銀嘅，把登記嘅แล้ว就低啊，就隨就等接人掉美國嘅真係拉姑叫喺打波嚟跳舞咯，แล้ว佢攞落下吹冇情地，Wine and Dine 啲人啊，有 entertainment 啊 ，within 2 weeks 啊，係咪成功嘅了，成功嘅了。เขาจะได้อีสุจิคอกินญี่ปุ่นที่เบ้เลยคุยเตะ for how many years แล้ว你當兵做咗幾？做嘅ว่า passport expire แล้วอีกโทรว่า咯โทรเลยเดี๋ยวเสีย頭先 reject อีกคน表見我叫我รอ嘢做啊咯我唔敢咯我常常我考對啊就不了你再轉數伊都是 another workaholic 嚟我早起6點半到伊迄邊啦，因為我小大哩我 Preston 嘅 studio apartment 嘛，塞車去嗰邊6點半就伊你起來做工呀，when 伊無起來做工，我先9點聲，
伊就来弄伊边，因为我 office 伊房间隔壁，伊弄伊边。Kelvin go fuck yourself. Last night I just had a good fuck. He go let me rest. 做咩事咧？我 start printing 物件出来。哦，是啊，是哦。printer 亂亂。所以你 actually 大下邊做時，你是做咩？你嘅 responsibility 係咩？咁樣做時 ？Project coordinator。哦。Basically 是 appointment 㗎。等於邊 education 嘅人，แล้ว所以你係 liaison 啊，可能 liaison 叫曬人，invite 人嚟嚟 visit the whole area 啦，邊個把機場嘅時嘅 ，sometimes 啲頭家有時個 organize 拍啦嘅物件啦，然後 但係啲頭家有一定嘅 lotus 係小大道車，後尾有一支嘅請嘅，伊學我使去拍啦，我唔敢用嘅請只棒哦，伊 rifle แล้ว我冇拍。我買去拍啦，萬一拍啦，我買咗樣平時啦。特別係細嘅 lotus 個仔講 handling 就好，但係我對嘅點解我頭一定交我俾正買試你下是 lotus 咯。所以你 after that 你 visa 你冇談啦。你一叫 lawyer，一叫 lawyer 做我成日俾咯，我6點呢做緊要你做咧。你一直傾過呢阿公司呢啦，卡辦係做嚟做 trust 我未好勢佢就，我就等咗了嘛，所以我感覺我冇 ready 愛做，冇咩客，未客我啦，所以你對嚟，我就對嚟咯 ，after 我成酷冇對嚟啊嘛，我嘛個 after the operation 冇關盡冇看你咯，因為我 convocation 阿姑出嚟啦，講你在度談地好 result 我人嚟隨一個爛就冇嘢可能唔走嘅，冇人嚟啊，梗係 set 呢。你對馬來西亞是幾歲啊？是1993，你幾歲啊？我66年。90單我就講佢。20幾歲？哇！90單我咩好啊？對唔對？你算對唔對？但我真確信。93減66，入7掉。誒，不是少年個啊 ？Surprisingly， 入7嗰是少年個嗎？啊 ，actually 啊，我啲英國我知道講我有 near death experience，因為我看啲 documentary BBC 嘅，我知講我是 dyslexic，我都是看啲嗰邊嘅education program，我知講我知啲嘅了嘅。So anyway，你對嚟馬來西亞時候，你唔使去到新加坡，是到你做頭一份工對馬來西亞是做咩？其實對嚟點先，我 stop 我喺新加坡，因為叫我講我係 auntie 喺新加坡嘛。即係 auntie 都是 send 我 off 去英國學車，因為我係背住我係 SIA， 所以啲Penang落去新加坡 stop over，會點整出嚟食 dinner， 咪就對個對家去咯，然後對嚟是 stop over，啲大家人咯，然後啲邊我出去吹工。แล้ว有一個公司愛請我未記伊蝦米票啊，迄個公司做水咩小水衫，แล้ว伊人個公司是 so far sponsor that time 啊 Miss World 嗰時真係 OK 物件個，唔是 politically incorrect 物件咯。你個大頭家就愛請我，愛叫我 design 物件嗰樣啊，一大堆咯。哇！所以講咧哦，佢帶我飛去Phuket啦。佢帶我飛去幾哪 island 啊，有樣嘅衫，一大堆嘅去賣物件啦。我看你 design 我愛考啊，佢就講，你愛做這 Miss World 嘅物件，個了你衫個了啊，佢去剪一個 sponge 啲你嘅查某嘅 breast 嘅位啊。做咩事咧？我先就咯，唔知我都 modesty 啦。我你都係一地物件誒 sponge 迄邊啊，你看袂到人正誒靚嘅形樣。whether 伊是看天看地還是看 left and right 無人知啊嘛，我咧看先愛看先 ，anyway 看得大點點啦，經嘅色水個，哎呦，因為咱有可能我住喺邊個一年啊，所以你大家都看啲 colour forecast 是看啲 noise season ahead of 你嘅嘛，colour forecast 是 noise season 就差不多一年啊 ahead of market，然後你做出來 fabric 是 one season ahead。所以你看到物件實到是 in front 嘅，為食邊嘅人啊是做物件，咁了是講別人做了，一 one year later 佢做出來，所以食咁了唔對 shape 唔對，了樣嘅 shape silhouette 唔對，咁了唔對，我先從我自己咁做咯，了我想 OK 唔要緊啊，了伊無我看到我 the way 我講話咁一大堆啊，伊無解講咩，我買到錢 in front of 我。講福建話，咁我先唔想，你別馬來西亞邊呢福建人我未試過，我未表聽。
伊翁來甲我講阿毛話，哦，了伊個某甲翁嘅理由講應該誠貴嘅，因為齋物啊幾毫錢。哦，就聽杜蘭了嘅唔知咯，那都冇乜嘢冇。哦，所以唔知 ，OK，唔知都知啦。แล้วอยู่ว่าได้แปะมาทางกูเลยแปะมา所以我不要聽咪人怕啦。แล้ว我坐去接物件，咪啊坐飛對新加坡嘅事嚟啫。你知唔知？伊叫我$2000that night。伊講叫你廿點，伊好啊。哦，我想講伊叫啊。時間入面，伊講咁少時間咪係對講特別，我諗應該是咱未 continue 啦，咪講緊了。我算近年咧都見我唔成啦。但 anyway 就畢業出來新加坡2000新$啊，對你行直接去規世界飛轉個出旅遊啊。我感覺 OK 未歹好，對唔嚟先嘅時候 do bad 你咯。但係稍微實得啦。แล้ว對嘅時候陪我媽我姨咁啦，陪啦，陪咗一兩個月啊，去隨工。แล้ว啲邊咧我心笑咯，邊咧去轉點時第一隻烹嘅工，嗰陣係工廠嘅。แล้ว我心想，工廠我係做咩難，冇嘢做咯。The other thing that 邊咧是嘅有名係 lifestyle industry tourism。แล้ว想 OK 啦，其他我做緊嗰啲 holiday 嘟嚟啊，我 OK 啦，我去 try 咯。แล้ว try 時候咧就 I try 我特別個出來啊個 first class honors degree 哦 ，I try 嘛 try 第一波嘅嚇，後咧第好學掉咯。แล้วมาคิด try ให้เก่งดูกล้องดูหลอกอิมกาองโบเนี่ยนะก็องเตปาปาให้เก่งเนาะให้เก่งอ่ะอีเกเปียให้เก่งล่ะแล้วติดเป็นแห่งโรดให้เก่งอ่ะคันเราเก่งอีหลังให้กุยกรุ๊ปเนาะแล้วบ่อยๆกระจายเราคิดจังกันฮะให้เป็นเฒ่าแก่ว่าบาดได้จังซี่กระจายดีแล้วคนหลายฮะเฮลิแคนตัวที่ให้เก่งนี่แปลบ่ตัวราซาตุเอล่ะราซาตุล่ะอีDirector of Marketing 啊，有每伊個攞嚟伊個攞嚟咩啊？伊個攞嚟同事，一個是啲檳城嗰啲，迄陣點先佢 still 是香格里督檳城嘅，甲伊個隔壁迄間是叫做咩啊 ？Golden 督，伊每個攞看咋，伊看未歹咯咋，伊講哎呦，咱人公司類請去做。間 OK， 3間 hotel 特別特別是4間嘅 ，because 實單個一間 Palm Beach 㗎嘛，Palm 嘟，แล้ว伊你講買啦貴啦，你睇你買啦，睇我哋 cost 乜嚟做啊？你講冇，伊講我 interview 你是咪請嚟做咩？你請嚟做咩？伊冇講係講特別 marketing 啦，แล้ว伊講因為要 analyze data， 我用 computer 個正好，因為我用 computer 啲邊 Windows 啊，咱一邊嘅個用 Lotus 1 2 3啦。แล้ว用就係 antiquated 嘢啦，แล้ว後來我是講個 Windows 安尼為主，我背後用即係Windows 啊，伊個真正 basic 嘅 database management 啲 Excel 個有嘛，你係如果買你使用啲，但我未記名就久冇用噶啦，有個家己 set 㗎，แล้ว出來 criteria 嚟做嘛，所以我講嘅我聽到伊聽。迄老妹變咗我真正好朋友，我係 boss 啊！伊都是一個 slave driver 嚟，特別我 learn a lot from her。anyway 歸心無管嘅，所以變咗好妹變咗好朋友咧，就講啲故事我聽。我咧農經賣錢話咯，所以 and 我入嚟正，趁一個先攞特別係做農經咯，做rasa 嘟嘅ปั๊ม嘟咯，แล้วas marketing services manager，the first marketing services manager of the group。哦。แล้วก็ท่านได้กำลังโพโจด้วยการที่เป็น counterpart exchange idea counterpart ตัวนี้จะเป็นสิซังริตุมาKL so 伊朗嘅 clientele เขาว่าresort 嘅冇事嘅即係是 city 嘅點先你是擺嚟買冇人嘅แล้ว resort 嘅點先是擺嚟擺只濟人 local 嘅特別擺個是 international 嘅 traveler 咪就對咯 so learn FIT GIT all the jargon andอันนั้นคือ做 package 啦อันนั้นคือ negotiate กับ wholesaler from 英國嘅啦德國咪做對咯啦講嘅學咯啦 database 咪做咯啦 come up with reports and all those things 啦 so 所以我真正 believe in data 啦 all those things 但係我啦真正 anal 啦即係你講對我真爽啊你做咩做講空點空一未好勢我哋做緊空點空一邊空點空空咯แล้ว F&B 嘅 director of F&B มีกันแล้วก็บ่มี嘢即係มี嘅所以佢 help 人做啊ยัง做ด้วย forecast มีจุดต่อตรงนี้ลอง做 rolling forecast ต่างๆกูไว้ update 嘅嘛อีหลังก็ไอ้เบี้ยสิเฮาของว่าคุยที่เป็นที่เก่ง
ราซาตุตุนะอุจับเลย F&B outlet อ่ะจับเลยจะเป็นแก้วอยู่ญี่ปุ่นเนี่ยละอยู่นอร์เกงเลย coffee house ก็จงกอกเลยละมีตัวอุจับเก่งแล้วจะยังสิ่งก็อากาอันจะคิดโจ出来จะเลย numbers เขาดูควรแล้วว่าเราโจแล้วว่าทีม sales under marketing ด้วยนะว่า work with all those sales 啦นะ sales 上個半喎，而且 resort 咧ยัง個做 MIC 嘛 meeting incentive something and exhibition 啦所以意思是講路人來是公司派來可能是隻行嘅啦，แล้ว做 exhibition 接來嘅啦，咪做對，所以我係要選出來嘛。伊人也是用於 event hall 啊，一個人差不多會開幾日隻位啦，裡面嘅比較做對，所以我學伊 F&B 嘅 figure 較準咗就，係咪準 as 準 as 準啊？instead 一間嘅人做負責 number 好攞咯，你成日講 meeting incentive 是話佢識教我 sales manager 尋常嘛，即係 group 就係30人啊50人嚟ตัว5節啊，節到見到嘛行出去 hotel 啦，你實 organize event 係 happy 啦，人笑開啦，人切到呼啦啦，情咧一大堆啦，叫老狗啦，一大堆啊，冇 breakfast 潮州丁啦，你要 rainforest 成古邊啊勁嘛。可以做多啲潮州丁做 champagne breakfast 啊，咪做到個解料活住其他嘅 forecast 出嚟，แล้ว你 director F&B 看到我完全可以談嘅這類，แล้วก็我問後來呢 because I got a first class honors degree 所以你多邊做到幾？你多邊做到幾？多冇估啦，差唔多1年下嘅，我就走啦。1年下嘅，你走去係咪講什麼？我走嚟吉隆坡，因為吉隆坡看到人愛請 fashion industry，但係你實在是件 second board listed 嘛，都係一Chinaman 嘅公司係 listed second board。listed second board 你 increase portfolio 嘛，你嘅開一隻分行4間公司，就冇相關，所以 automatically 你啲愛攤你銷售啲嘢咯，所以你公司就係做大類咯。second board listed ultimately 是 the owner 攤你較濟過 anybody else 啦。所以哇 fashion 咪絕對好食咯，拖啊哇，然後咧佢就 interview 來回家己出嚟啊 first class， 冇啦 business class 有上見，別人 KL 冇 first class business class， 來แล้วก็ตู้เดียวว่า hotel ตัวที่ราซาตุตุนะsuite 嘅 hotel ก็guest ว่าบัตรว่า entertain กว่าอีหลัง嘅，ก็ว่า自己上貴咗。哦。一起是未前我對點使看到我啲學弟，因為我是 talking to you last night。啲培訓頂，因為 business class 冇幾人嘅嘛，拍殼。然後對學弟嗰度個在拍殼，然後會俾我做 cocktail， 做 cocktail reception 啦，once a month 有和guest return guest。So happen 嘅係禮拜四是 the cocktail night 咯。然後佢對住我咯，然後就拍殼，我講然後去吹間。แล้วฐานในการบีบให้เขาจะได้การอุดเด้งใน company ก้าอุดcompany apartment ตัวที่กลางโพล so that's how I started my life in KL แล้ว做我สุขายมีกี่咯 fashion industry what you in charge marketing sales design กับ production กันแล้วว่าชิวเป่ากันแล้วรู้ staff 啦ฮะรู้ staff 啦รู้ตั้งเขาจะ係รู้กับ幾4類嘅頭家係我兩個人呢，一個是我 secretary 啊，一個是一個 sales assistant 呢。哇！你做起咗啦，未歹啊，做起咗啦，แล้วก็ start 呢個叫做 design outlet 咯 ，design outlet 嘅 design 嘅 corner 嚟去做 furniture and fixtures 咯，แล้ว start 做自己 design 物件咯，所以為咗唔會點先，所以唔會隨工，唔是講隨你工。先攞好嘅，我隨我暑假喺我係屋裏邊嘅，然後 normally 都按咁樣實起咯。So from fashion 嘅 design to design 衫，to 去隨 production company， 背家去帶咧 Bangkok even 做嚟面衫，更加都去見面啊。講更加做冇嘢啊，都去 design 嘢冇嘢 pattern 都咪一大堆啦。แล้ว都做 outlet 嘅事啊，去擺到 carpenter 啦，去做 design 做 furniture fixtures，甲會 even 去design 做鐵嘅物件，做鐵嘅工課是因為 under industrial design 嘛，所以嚟做 powder coating 啦，嚟去你鐵按在黏的接咪一大堆，然後逐漸學來咯。所以美國你當年今仔日當今如果做掉物件是，甲了你。讀冊誒是學物件，假如上擺做無相干參起來遐物件來做，你當然會驚。對咯，是咯。那 because of that，頭先較早你問我話我興趣咩啦？我一個小妹妹30幾年無見面啦，無俾佢 reconnect 嘅朋友啊，
迄个是真 straightforward 的，伊到底美國 California 咧啦。伊講你真 sad 咯，伊講你我問你 interest 咪講你無，伊講你 interest 是你工，你工就是你 hobby， 你講你做了工啊，你無日無暝喎。伊講所以that's why 你會掉 stroke， 你會掉 high blood， 你知道對，伊講你 lifestyle pass 緊㗎了。伊講你去找，因為較貴點才較早點才有辦公室我有聽課，我 make sure 我教伊我 speaker 擺個真水嘅，就我看目睭我聽伊聲啊 sound staging 伊聲喺啲面前啊，實到啲你面嘅頭頂出來啊。whether 是吉他嘅聲、人唱曲嘅聲，還是伊個咩啊 percussion 咪個了啊，所以我 staging 擺個真水啊，所以為人來找我去敲了教伊做到咩，我真係未熟嘅啊。So 特別但我本時問每路一個問題嘅，是 because 我就係講你身軀你較聽啦，你教啦，係咪物件㗎？ So 你當然講起隻朋友，我就是袂當每路嘅，就是講你做工成功過一隻了，當今你身軀往時聽係咪物件？你學係咪物件咧？同埋你 process 嗰你朋友甲你講，做咩事你無 hobby， 你贊成嘅呢？伊人講你無成日講。分開你暑假嘅物件是 purely enjoyment， 唔是工嘅。你看法係點樣？我未分開，因為我聽講暑假嘅物件是，是如果講到工啊，啲咩話甲你講嘅。你享受啦，即係你享受。我只係你咪是買退休咯 ，forever 買退休咯。OK， 我接落來我無想到我係退休，因為到今我行情，我身體健康啊，安尼款嘅問題啦。我好我家己3年，我成日退休，所以我一幫甲骨力拍拼人無。แล้ว特別我到今新嘅一個 partner 是甲我講，也是會來講加互伊2年嘅時間，因為做我公司 listed。伊講你做公司 listed，伊甲我講你免煩惱，你較早過回你爸母啊，什麼都好來講，你免驚你累直直接來。伊講因為到今伊講我接落來我想法毋是公司愛 listed 嘅想法。伊講說我是講做了交業開到啊，也是講我個性咧，我出來人家了，逐間wel take care 哦。咧也是我較慢過伊人咧，較歹聽啦。我免互因迄個旅遊，我家己開家己 enjoy 啦。應該都 enjoy 到我個啦。第一要緊我到今家己講是，人第一要緊是你交業你開到你短，你都莫留上濟你，因為留來你無驚無字無半人嘅啊，真坎坷袂好勢。你去做好心，你真濟物件，我真有一幫我做甲袂歹點時啊，愛去互老人經啦，互囡仔經一大堆都攞啦。Eventually 我 found out 啦，我買好嘅 vitamin 什麼個了，高矮人啊，伊樣嘅 caretaker 咪家己行來家己食，啊無家己賣人啊，買咧辦事嘅啊。我看了到尾我根本莫做嗰物件咯，而且我家己本身做袂落啊，你會去相信一嘴。了我嘅心內邊咧，毋是人嘅物件我愛做，我愛做互門仔當面個字，是你門仔當啊，無啥咱人會顧家己嘛。人互別個人去顧海人坎坷嘅，我感覺真濟人做會到，特別較濟人做袂到是門仔當也看袂到。安怎咧？安怎鬥下手門仔當？安怎鬥下手講門仔當？即個是一個問題，我也袂出會解決嘅物件。如果我真正有些好嘅事咩人愛做啊，留意留職嘅物件。愛幫忙貓啊、狗啊，還是蝦米物仔當靠毒物過啦。伊人是用你心去做嘅咋，特別用你心去做啊，逐個月欠用你簽你啊，家己家己 efficient， 因為伊人無你生理嘅頭腦。了你真正做甲真成功，一世家人知影累直直來啊，真正濟甲了是為了累去做嘅。所以即個兩邊無balance嘅，所以還是我想我到尾嘅時陣，我安尼有咧過咗這3-5年，然後我真正安尼練了啊。whether 我佫會驚是袂驚是個事，我會使做一個辦法，去幫忙迄個真正有心愛做，但係無迄個累，還是無迄個想法啊，會當去做咧，袂是本累嘅。OK， 有可能我本身樣去做咯，還是我袂做，都我愛去找啲真正有心嘅哦 support 樣 financially 啦，比如 financially， 你袂講直直休咧累落去咧，你無底嘅坑嘅。ยังก็ไอ้วันนี้ยังไอ้ใจดูจ้ะเราไอ้ help manage อย่าง fundamental 嘅嘢啦。直對就話可能我下股都比較少比較深嘅嘛。有時都見比較少啲，都見 at least 我只大個我係做下面，你話再講係欠唔到錢，所以我係在即 basic 嘅嘢咯。你是你會 for future 啦，不到嗰時候會做你即係你 area of focus 係你當係超邊啊當啦。
我想問到對你身軀咯，嗬，你身軀，你學到係咪？你幾時去實到講，你成個身軀嘅病係咪出來是幾時開始有運行了當今都安怎 handle 伊，安怎 manage？我啲英國是 start 了，因為我啲英國冇累嘛。我只係咪搞死班字嘅，我隨咩只幾關幾件，但係班字個撥一個英國本啊個撥係一本咯。只羊，我見羊吧呀，了冇理只喲，我去買咧我去買咧羊毛菌只班字嘅，一切波波一地所等隻毛菌嘅骨咯，邊啊是寸頭寸尾白個油咯，了嗰個班字是罐頭嘅丟啦。丟那個半嘛，這是丟那浸水，丟那浸油，那個就丟那浸 brine 是油沉醋，鹽啊 ，OK， 鹽啊，啲係 brine 是鹽啊，鹽啊 ，OK， 所以有安尼了，佢啲我自己煮食嘛，啲英國哟，所以會使做 pizza， 丟那 pizza 咯，丟那 fried rice 咯。了丟那先啦，佢嚟做食咯，佢嚟做laksa咯。了冇是嘅雞肝。所以感覺你是到英國食唔嘅食是食，你到底英國是有發做未？我做頭一年幾啊，做可能啊。你少年了啦是20幾歲，但你安怎再講這是搞咧？你 symptom 是係咪了？你安怎個？我有一年幾喎。老君真好，我丟時叫我拍電話去互伊來我厝找我。伊看我，你丟啥物？你丟啥物？我丟啥卡扎里針啦 ，ankle 針啊，knee 針嘅係針啊，紅熱啊，真痛。了因頭先較早一年幾啊，老君問我啥物，你啉酒我講無。伊人就無 suspect 是狗啦，因為啲英國人丟狗是你樣啉 beer trigger 狗嘅。แล้วลูกคุณหนูบอกเช็คไว้ได้สิเช็คไว้ได้ใจก็ว่าจีอเมริกาโปรตีนกว่าเรากว่าดูสิพิวรินกว่ามาดูพิวรินกว่าลุยจะเลยลุยเส้นกูดูbị消化อีดูเป็นยูริกแอซิดเลยอียูริกแอซิดดูสิคริสตัลดูสิเดียวกันเลย所以ว่า聽個靠背靠背จะได้ไปบีดิ้งตังก็มีเรื่องเสียหักกูว่า想是第一屆啊咯聽成冇咯搞個一啲皮咧 blood stream 嘅點先ลูกไก่你馬上慢慢救แล้ว你真係這 problem 嚟แล้ว這裡咧是每個對嚟我慢慢調嘅。你睇我啲英國嘅時，我只係藥啊，唔是對筋嘅藥，都唔是裂，伊藥是止痛 muscle relaxation。OK。伊唔是target 伊啦，伊是成個 manage symptom 可能啦。我對咧頭幾年吹迄個藥吹無做 panic 啊，แล้ว去 try 無成個止痛藥咪咯，佢哋隻 muscle relaxation 佢哋隻 painkiller 咪一大堆，แล้ว佢會 try 到愛食咧藥會互伊嘅 uric acid 落去啊。老君個學話唔對多些上面教曬咧，只伊 trigger 個 attack 嘅喎，你學話上關啊！你會uric acid 未使 spike 上咩？未使起上咩？都未使落上咩？會 trigger 個 attack 嘅。แล้ว會就 try 白行藥哦，啲 try 冇關咯，搞แล้ว會搞丟個第一屆是 one day 話12整啊，差不多12隻12個驚啊，冇事，我困車時規身軀流汗，甲規條衫澹嘅了。特別我穿嘅衫白扭出嚟看是黃色嘅แล้ว真係臭到破啊！แล้ว會俾個仔講佢哋就是一啲嘅 muscle，一啲嘅 muscle 係燒嘅 muscle 嘅 fiber，แล้ว伊嘅 byproduct 就是焦嘅味個 urea 嘛。迄陣幾年就我落來，真係咩話 muscle 哋叫我，咱人過咗40歲 every year 你 muscle 落 ，I think around 1% 睇 from research 啊，但係即係落 more than that 咯，所以你哋叫未起啦，紅時我 try to that time 咁先啊，我 muscle fiber 啊，為我叫落去你人有經驗嘅人推啊，伊是講你 muscle 類啊，成日有拍緊啊，特會知嘅啦，因為咁你就，如果平常人冇呢，我知成個咪我冇去知啦，伊是講去 check 啊，我嚟啲知啊嘛。แล้วเขาตกลงอี restrict เลยจีน่าเจ movement เนาะแล้วว่าจะอิงเดียวมีfrozen shoulder 啦ว่าจะอิงเดียวback ache มีตัวตัวเนาะแล้วอีตกลงเป็น uric acid crystal จะ start นะ gather ที่ลุยจะได้มีลุย liver สิฮะการลุย kidney เดี๋ยวสิฮะลุย trouble ประมาณหลายเนาะแล้ว因為呢無上 cause 啊，所以就是就啲 liver 嘅事是做咩上對伊 hurt 你 liver，伊 cause lesion 係什麼？
伊真正一 complication 呢，即 long term complication 啊，是你身躯掉 uric acid crystal 伫你 joint 上面一大堆，所整一粒，我so far 本来会杀有咯。了无就是 internal inflammation 咯，了伊 which ultimately 伊会 cause 出真侪 issue。high blood pressure 就是 one of the cause 啦。了即个stroke 啦，咪一大堆。比如世界了，较久人是讲三项款的管嘛。你是啥物血管甜尿的血甜的管，甲你的 cholesterol 嘛，到今天就是第四个管，就是 uric acid 这四项物件叫 interrelated 的。了变做 because of all these complications, sometimes certain ill hold for gout 嘅我袂使食 because 我袂使食是 because of 我血管。了胃物件好 for 我血管，我袂使食是 because of that， 所以我变做真正侪物件应该。較 straightforward 嘅變到對我嚟講較複雜淡薄去咯。了 along the way 我都有幾若道 try 嚟甲 supplement 啊，咪一大堆胃有 help 啦。了胃是較久我一個客件是做咩 scientist 嚟甲做 scientific 物件 supplement 嘅，較久係 scientist 做我甲我幾若項款嘅物件我食一大堆咯。so 安尼款啦，了物件袂變嘅都無法了嘅。像我到今我會年疼甲我扛過行咯，徛袂直面一大堆still 我希望 one day 我會好啦，特別迄個 one day 是我唔知啦，所以我無迄個 solution 嘅點啥，我無可能我去 focus on 我必做半項物件咯，所以我少個 focus on 我暑假物件，就是工咯。然後即幾迄陣是紅，因為我規去做家寶，去 clubhouse 炒亂人啦，去炒亂豆嘅，咪你出來。是因為 in between project 是唔是我家己點先？所以做嘢夾 project 嘅實嘢，你講紅我碰見嘅，全部啦。所以拄好啦，是拄好我找到你嘅時，咪是拄好你有應嘅點先，人拍角3點鐘。是拄好安尼款點先。那為你對來點先，你拄好找我點先，是因為我 in between project 頭前第二項是因為我身軀疼咪個了，我無想做官，我想喺大啲處 rest。แล้วก็จะกูบ่ตู้เลยว่าใจก็บ่可能會去坐飛船對呢愛行啲 airport 行靠行 even 蘇邦 airport 呢迎接啦只低呢我都行靠行啦แล้ว落嚟邊個 airport 行就遠咯แล้ว你I mean 你 attitude 嗰時好啦，你是講你都被 focus on 你被 control 物件，所以你 continue 做你家己本身享受會做嘅物件你做。老實講，係 train 嚟啦。就死人你點先？你唔使你老爸做咩？係咪人講嘅？你話被 control 嘛？你去激心，你起用做數。好，了讀冊點先？冇教慮就知啊 ，is a fact。我袂使講為咗冇教慮，我無先讀冊。我知講我 the only reason 我係去外國讀冊是因為談嘅迄條 certificate。所以冇錯，你就aim 就 conquer 咯。你我 ultimate focus at that point in time 就係讀冊。所以到我讀冊，我係攞 first class honours degree，我都家己想袂到嘅。因為我知講我細漢時 OK 啦，袂歹，我真搞4倍物件，為物件我會曉食咩一大堆，但係我無心，因為上濟物件，哇！我冇興趣，嚇？冇興趣。上濟興趣啦，興趣就是開類咯。就是啊，你讀就你讀嘅物件，你有興趣嚟講，你變做較會叫只應。對，因為我今日我學到物件，我用了之後，我真正歡喜就。但係人講，你讀物件無用嘅，蝦米人愛這個，蝦米人用，我心想，你今日你突白啊！你讀這個物件 ，industry 安尼大之後，你無在了來做 designer， 你無在了代表可能請你去做工，去，因為我講啦，對我家己講，看法係點樣？你 designer 啦，無想是蝦米 design 啦，你是成個一個加atas淡薄嘅 clerk 嚟咗 ，clerk 是你啲。公司做工嘛是記印 figure 啦，還是做小做一大堆哦。你這 design， 你還是做一個 designer，actually 你啲負責嚟你寫嘅，對咗。我人同時像我去做，我去做嗰啲 industrial placement 嚟點先哦。伊人真搞嘅咋 ，Nike is so ahead of 特人啊！我做工我 Reebok 嚟點先哦。伊人去買 Nike， 樣啲trade show 咪去夾 sample 咧，有 Nike 又冇翕相影咩哦。而家都係去到底，嗱copy 這個物件做我規個 collection for next season。你做我講了，你 design 啲 Europe 真型嘅，你做6項物件無相人，就未講你 plagiarize，未講你 copy 人嘅。所以伊也是以後你 insert sleeve 去做 raglan sleeve， 你係頭前係你波，你波咯3粒 button 你做2粒，你做4粒咯。
所真正無你嘅做，甲才講有關係 ultimately 啊，生意唔是講你做 creative， 生意是講你做一個 sales， 你會 P&L 做好，你生到錢你賺到錢類。所以方面邊起我直接愛研究，如果但係老實講今日我 still 唔是一件好嘅生意啦，而且我是一件好嘅生意，我想我老闆我哋私人講出來咯，就是因為我未曉，因為我 still ultimately 我做嘅物件，我屬愛較歡，較要緊嘅我做嘅工。你個講物件是我嘅 partner， 還是我嘅 client， 還是我嘅合作好啦，我參加我白白做物件啦，我會嚇你款嘅。所以有嘢 start 我看你私人款了，我未好食。你未啊？真真濟啊！你說我條劇等到什麼啊？少年嘅人過頭少年，老過我嘅人無一個佇我回聲佇我 level 咧。迄個老過我嘅人，甲了 ultimately 講生理就是去找查某嘅。找查某，甲用鐳嚟做物件嘅。了少年嘅來甲人好物件，特別是迄個。大概30幾歲人嘅，伊人是夠講未曉做。因為大概 internet 都吹嚟真濟物件，你吹啲物件，假如是伊嘅咩啊？伊嘅 summary 嚟，所以伊會記得 all the summaries，all the keywords 啊，特別伊真正 how to get it process 未曉，所以有真濟人會甲你講可以機會啦，白白做，我真骨力你一大堆，你骨力都無用嘅，因為你過後夠講來吹。較低路行，你無咧 experience 做袂到。了唯一較簡單嘅是人甲人 interaction 都袂曉，因為你一路來唯一是富二代，啊無就是一路來做間細間公司啊 startup 物啊，伊人嘅方向有 corporate mindset 係做袂到嘅，亦唔知講蝦米是 corporate mindset because it's all about result driven， we about is sales driven， about is about integration， 然後你講講對我來講就簡單啦，因為我是迄個 that kind of big start 嘅嘛。你係做到迄個 corporate certain level 啦，你也是無夠好，你未 bring in revenue 啊，你早咁咪條嘢。either 樣嘢，你還是你家己嘅技術。當今我後尾一個 question before 咱冚大吼，就是要再講，你會記，你聽本來福建嘅時最掉，我時是聽咩 episode around what year 你係是對嚟馬來西亞，唔係是到電講嘅。哦，迄是我到啲內督嘅一個公司嘅同事，變成查某來。我說你對嚟啦。我對嚟啊，因為我對內督了做點時，我到 hospital， 我調 TB，isolated ward，isolation ward，isolation 是叫咩啊？掛開隔離嘅，隔離房。了我一個人呢，我一個朋友就真好，伊 text 我，伊講你啊，規日啲公司講福建話咩？福建話嘅，臭話都福建話，好話都福建話。伊講你去吹邊啲福建啊？我唔知你難。因為是邊啲人啦？介紹你聽，邊邊啲人嚟到？伊在啲 KL 嘅，伊講我吹到呢啲物件，我對你真久了嘅。伊講是邊啲人啊？福建啊，邊啲福建話，你特別真 enjoy。伊講特叫你個破病，到你 hospital 無人去 visit 你嘛。你去吹點啫，就是聽你笑。我去聽，我唔知第一 episode 我聽你笑，我就講是阿 John 嚟。你我就 come contact 你哎呦，下個你叫做蝦米物件啊？都叫我個轉無用咧。下個你嘅做 recording 啊，都嘢嚟講話，都嘅 Skype 嘛。啲 Skype 我 Skype 你攞頭啦，I like 假如 I join 你嘅recording，然後調到未見啊，我但係我到啲Sri 他們嘟。我名聲起我多頂啊，上一個 master bedroom 真大間嘛，行路免20步，我無在條行，你去坐你我誒，迄個是我頭先 iMac 啊，大無在坐那邊去開來甲你講話，所以我等我賣互人知，講我丟緊你解，我就想講，哎呀 ，sorry 我無閒，我未來，你講啊，唔要緊，了你聽到你會記蝦米 episode 咯？你會記上個人講蝦米？我未記蝦米年代是，我係 guess。咱嘅 guess 是最是還是一本老醫啊？我未記 episode 面是什麼事啫？因為我唔是愛吹邊啲福建，我是吹到路甲要緊個邊啲福建，because 我這路我去新厝，我看到路，我無看到路，你講每路講路地，是你知嘅路聽咩？我去邊你來哈？我看到你到底樓頂嘅看到你。OK， 我看到你知你罵呢，了。大名。頂你係來，是唔是你甲林督咗再來？我係真係記。我林督搞嘅嘛，我行過去嗰邊，因為我啲英國隊嚟嘛。
對食風啊。我會記你頭毛長還是你頭毛長還是？啊，真長過下。特別我上個是無拄到你呢，我都好到啲樓頂，特別我聽個 motion 啊，講哦，就是阿明冇飛落嚟啊，明明嗰時講嗰時，我特別成個時，我唔知道拄到你無拄到我無面記，我記我到啲樓頂去看落嚟樓卡飲就我個記。因為我拄到你正人嘅點就是你對咱人嘅邊咧福建嘅 gathering 嘛，我看你時我心想 ，what the fuck 以前阿門生嘅歌咧，佢都是假嘅嘅，你幾歲4歲呢，3、4歲呢，我未記得嘛。然後說你第一屆是你甲你個你夠食啦咯。我覺得你啲 Sky 點先啊？我講嚇，我是你我當你記住啊！你是阿迪喲，阿迪是冇乜白小弟。我講冇是阿迪嘅歌。然後 after that 你計好，你講你叫就去 Facebook 吹，咱人嘅朋友甲我寫下嘅咯。然後就會記看你歌嘅名呢，我去嗨，我是追。哦，你是阿迪啊！哎呦！แล้วกูได้กระจายชื่อเลโก้เอกีเลโก้เอกีว่าซิลดีนี่ยังนอนแล้วมาขันชิวที่ว่าช่วยอมอตันจังนี่ฮิปเซลเองอ่ะยังนอนก็เสียอีกเด็กก็เสียแล้วจะมีสูว่าบางสิ่งนี่ because ว่าก็เสียหันสู所以我看เด็กนี่是較濟過我看รู้嘅你รู้已經รู้是較當你教我知像我教我知嗬較識嘅是我大漢呢是我人較識嘅 because 頭是你知啦伊20幾歲嚇是世界破路嘅啊是講未曉嘛，是未避掉嘅嘛？對咯，咱未記咯，是咯。因為係記錄，我基本好，伊唔是成講只 relationship 啦，所以我人伊是我較大漢呢，是我人較連到對嘅就，定到伊是會寫清楚嘅就一朵啊，喂，幾朵教會，我寫你支照會，但係我哋 close 界界你都不照咯。所以兩個人是較 close 過話，哎呀，我真係其實開咗一支麥啊，先係估啊，我冇就係咁另外一支麥開掉，我就錄講唔是我講啊，別怪聲成個冇咩聲啦，等我開咗就 testing，哎呀，我第二支麥到底話咩啊？我未記，唔知做乜事我開掉 ，anyway 12點幾啊，未困嘅時，所以 OK 啦，我真歡喜咧，如果對朋友你。個有聯甲你朋友介紹，你邊咧福建嘅朋友聯絡 ，I think 是無啦。舊間今日我看到東南啲即係金邦叫做拉杜嘅啊，講啦我都是講用福建話，你知道 ？Before 我教人講 Mandarin 啊華語我都是用福建話。即係你朋友呢，叫你聽介紹你聽，你在你個有介聯絡哦。哇！只久無介聯絡啊，我發覺正 before pandemic 佢冇聯絡啊，特別我介紹 close。真奇怪，真係介紹人聽邊啲福建嘅人嚇，伊人本身冇聽咧，你一介紹嘅人，甲聽甲即，唔是講我聽冇聽啦，成日較自家 active 成個，就最近講你講咧學幾驚嚇，學幾驚嘅歌就是阿玲咯，介紹伊就是。我佢驚介紹阿玲嘅，แล้ว阿玲嘅 active 到底伊有聽本來，我佢驚有聽特別伊本嘅 active 嘛，所以是講唔知你介紹你嘅朋友，伊又唔知個有聽無聽，特別你變做正你無冇白，人知無冇白啊嘛。應該伊是有聽啦，因都老實講，只也是 background 聽，伊樣無出來大家 ghost 啊 ，ghosting 啊 ，stalking 啊，了still 有只字。OK，佢是換了1點咯。那我未困了，12點幾。OK，感謝你這禮拜嚟甲我講話，加頂這禮拜個嚟甲我講，同佢講咩就關係啊？講啊，我第二首我而家頭腦是上個頂這禮拜啊，就是講三部話啦，草水啊。感謝你嚟甲我講話咯，了希望人嘅幾年3年嘅時，如果到底阿面你平時要想對你啊 ，maybe 3年後看你退休啊，你要做呢啲面啊當嘅物件事啊，佢起來甲我講過咯 ，OK？ 無嘛5年嘛，我partner叫我做5年嘛。哦，哇！你問啦，啲5年個幾年嘅，如果10年後啊，嗰啲做過。而家都是冇 slow down 嘅。係是我俾項梅女是項梅女當今女
退休啊，你會退休嘅生活唔得貴哈，嚇是咧，就是我看你只 call，然後都要找物件做啊，這邊空啊邊空，哎呦，我要做物件冇通做啊，點解咯？係我哋知啦，等我實驚咯。你要見邊啲學員，你就做邊啲學員 volunteer。OK，感謝。啊，你到咩？去 developer 去一個 retire。老人經，老人經。咪叫你大。使，那時我女嚟講我愛啊。我係去做只邊啲福建嘅 BGHKLLK，OK， 嚇你退休嘅時間我做 BGHKLLK，OK， 切講了。OK， 感謝各位聽眾收聽，感謝這裡無毛病，今日甲我講話講緊你一點鐘，感謝希望你辛苦忙來聽。有機會是咱個家見 OK， 我這裡若是咱有機會這個。8月我等於是，若是咱有機會，咱個再見佢。若是都無嘅。我8月來點來啊？你來吉隆坡？有8月頭我都去吉隆坡。你也是你8月頭你來吉隆坡，你給我幾點鐘嘅時間？成間5點鐘啊！我帶你去飲咖啡，食洋洋粿喺吉隆坡。OK，會使，我甲你講。感謝下禮拜咱個來再見佢了，是講。เรา有興趣聽那款嘅故事呢，嗬，咱特別subscribe YouTube。人哋我冇講嘅，你真係我冇講。人哋咱嘅點聲是咱講下點聲嘛，甲咱平時錄音點聲無相嘛。所以嗬，我唔知住咧，我個 surprise 本來我成日講紅險殺出來一陣，哇！聽初就是咱講話咧，咱一個別你 episode 是個別人講話，特別好，但是講到有興趣啦，但是講到有興趣要聽住人講話邊人學嘅人，安尼看項目一對一項目嘅嗬，都會使寫 email 給我，還是 Clubhouse studio，還是跟我講到未聽住，所以我係 reach out 對人，跟人做人 interview。OK， 感謝無毛病，咱下禮拜再見，拜，大家拜拜。聽人有30幾人個啊！有30幾人看，各位聽眾，頂個禮拜無看 episode 到底是邊位訂？咱這邊一看嘅訂就訂看訂聽啦訂，係集正一對通知你現條錄音時，一對一講話時，你個會知其實有錄音感謝吧。